ង្គជំនុំជម្រះវិសាមញ្ញក្នុងតុលាការកម្ពុជាដែលគេស្គាល់ភាពច្បាស់ជាសាលាក្តីខ្មែរក្រហមត្រូវបានបង្កើតឡើងដើម្បីឆ្លើយតបទៅនឹងអក្រិតកម្មដែលបានប្រព្រឹត្តនៅចន្លោះថ្ងៃទី17ខែមេសាឆ្នាំ1975រហូតដល់ថ្ងៃទី6ខែមករាឆ្នាំ1979ជារយៈពេលដែលរបបខ្មែរក្រហមប៉ុលពតកាន់កាប់អំណាចប្រជាជនយ៉ាងហោចណាស់ 1.7 លាននាក់ត្រូវបានជឿថាត្រូវបានសម្លាប់ដោយធ្វើការហួសកម្លាំងការបង្អត់អាហារជារណកម្មសម្លាប់និងលក្ខណ្ឌរស់នៅដ៏អមនុស្សធម៌ដទៃទៀតសំណុំរឿងសូសុនទីដំណាក់កាលទី2គឺជាការជំនុំជម្រះទី2ប្រឆាំងនឹងអតីតប្រមុខរដ្ឋខៀវសំផននិងអតីតអនុលេខាបក្សកុម្មុយនីស្តកម្ពុជានួនជាអ្នកទាំងពីរត្រូវបានបញ្ជូនទៅជំនុំជម្រះកាលពីខែកញ្ញាឆ្នាំ2010ដោយសារទំហំនិងភាពស្មុគស្មាញនៃបទចោទនេះពេលរស់រានមានជីវិតរបស់ជនជាប់ចោទឬក្នុងពេលដែលជនជាប់ចោទនៅអាចជំនុំជម្រះក្តីបានដែលការបញ្ជូនរឿងទៅជំនុំជម្រះត្រូវបានបែងចែកជាការជំនុំជម្រះចំនួន2ដែលហៅថាករណី002ដំណាក់កាលទី1និងករណី002ដំណាក់កាលទី2ការជំនុំជម្រះដំណាក់កាលទី1ផ្ដោតសំខាន់ទៅលើបទចោទអក្រិតកម្មប្រឆាំងនឹងមនុស្សជាតិដែលតាក់ទងទៅនឹងការជម្លៀសប្រជាជនដោយបង្ខំពីទីក្រុងភ្នំពេញកាលពីខែមេសាឆ្នាំ1975និងក្រោយមកការជម្លៀសពីតំបន់ដទៃទៀតក៏មានបទចោទតាក់ទងទៅនឹងការសម្លាប់អតីតមន្ត្រីរដ្ឋការនៃរបបសាធារណរដ្ឋខ្មែរនៅទួលពោជ័យក្នុងខេត្តពោធិ៍សាត់អនុលោមតាមបទបញ្ញត្តិមាត្រា5សាលក្រមនៃការជំនុំជម្រះលើកទី1ត្រូវបានប្រកាសកាលពីថ្ងៃទី7ខែសីហាឆ្នាំ2014ជនជាប់ចោទខៀវសំផននិងនួនជាត្រូវបានរកឃើញថាមានទោសពីអក្រិតកម្មប្រឆាំងនឹងមនុស្សជាតិនិងត្រូវបានផ្ដន្ទាទោសដាក់ពន្ធនាគារអស់មួយជីវិតប៉ុន្តែអ្នកទាំងពីរបានប្តឹងសាទុកប្រឆាំងនឹងសេចក្តីសម្រេចនេះទៅកាន់តុលាការកំពូលដែលក្រុមនឹងប្រកាសសន្និការស្ថាពរអំឡុងឆ្នាំ2016ខាងមុខនេះការជំនុំជម្រះដំណាក់កាលទី2ករណី002ដំណាក់កាលទី2មានបទចោទជារួមអក្រិតកម្មប្រឡាយពូជសាសន៍អក្រិតកម្មប្រឆាំងនឹងមនុស្សជាតិនិងការរំលោភបំពានយ៉ាងធ្ងន់ធ្ងរទៅលើអនុសញ្ញាទីក្រុងហ្សឺណែវឆ្នាំ1949អង្គជំនុំជម្រះសាលាដំបូងបានសម្រេចថាទីតាំងអក្រិតកម្មនិងបទចោទសំខាន់ៗដទៃទៀតខាងក្រោមនេះគឺជាមូលដ្ឋាននៃការជំនុំជម្រះក្តីសំណុំរឿង002ដំណាក់កាលទី2អំពើប្រឡាយពូជសាសន៍ទៅលើជនជាតិចាមនិងជនជាតិវៀតណាមការរៀបការដោយបង្ខំនិងការរំលោភសិទ្ធិសន្តិវៈនៅទូទាំងប្រទេសការបោះសម្អាតផ្ទៃក្នុងអក្រិតកម្មដែលបានប្រព្រឹត្តនៅមន្ទីរសន្តិសុខចំនួន4គឺស-21ក្រាំងតាច័ន្ទអូកនសែងនិងភ្នំក្រោលអក្រិតកម្មដែលបានប្រព្រឹត្តនៅការដ្ឋានចំនួន3គឺទំនប់1មករាទំនប់ទំពាំងថ្មនិងការដ្ឋានសាងសង់ប្រលានយន្តហោះកំពង់ឆ្នាំងអក្រិតកម្មដែលបានប្រព្រឹត្តនៅសហករណ៍ត្រាំកក់ការប្រព្រឹត្តមកលើពុទ្ធសាសនិកជនកម្រិតត្រឹមសហករណ៍ត្រាំកក់ការកំណត់គោលដៅជាក់លាក់មកលើអតីតមន្ត្រីនៃរបបសាធារណរដ្ឋខ្មែរកម្រិតត្រឹមសហករណ៍ត្រាំកក់ការដ្ឋានទំនប់1មករាមន្ទីរសន្តិសុខស-21និងមន្ទីរសន្តិសុខក្រាំងតាច័ន្ទសវនការសំណុំរឿង002ដំណាក់កាលទី2បានចាប់ផ្ដើមដោយសេចក្តីថ្លែងបើករបស់សហប្រតិញ្ញាកាលពីថ្ងៃទី17ខែតុលាឆ្នាំ2014ក្នុងចំណោមអุกក្រិតកម្មទាំងអស់នេះនៅក្នុងរបបកម្ពុជាប្រជាធិបតេយ្យពុំមានអุกក្រិតកម្មណាមួយដែលធំជាងការខិតខំឥតឈប់ឈរនិងជាប្រព័ន្ធរបស់មេដឹកនាំជាន់ខ្ពស់នៃខ្មែរក្រហមដើម្បីកំណត់មុខសញ្ញានិងកំទេចខ្មាំងទាំងអស់ដែលពួកគេខ្លាចថានឹងមានថ្ងៃណាមួយអាចប្រឆាំងនឹងពួកគេវិញអ្នកដែលពួកគេកំណត់មុខសញ្ញាដើម្បីកំទេចមានដូចជាអ្នកទាំងឡាយដែលមកពីគ្រួសារដែលមិនត្រូវបានគេចាត់ទុកថាជាវណ្ណៈកសិករនិងកម្មករអ្នកទាំងឡាយដែលពាក់ព័ន្ធជាមួយនឹងរដ្ឋាភិបាលមុនអ្នកទាំងឡាយដែលគេចាត់ទុកថាជាជនសង្ស័យដោយសារពួកគេមកពីទីក្រុងអ្នកទាំងឡាយដែលមិនគោរពមិនហ៊ានស៊ូនឹងហ៊ានសួរនាំអំពីគោលនយោបាយរបស់បកកុម្មុយនីស្តកម្ពុជា
nâng nẹ tiền lai, đẹp chia yếm rốt kết bì rộ bọc khmai cả hòm. Ông bơ khô khơ mộc lơ bà chia chôn Campuchia, mình chết chóp, mình chết hỏi. Nâng bạc miên trông trì, căn tại thông tư, mình thua lọc miên bì mồn. Đại bán bản đàn ai tức đây Campuchia bố bình tạ đòi rốt đau sạc sọp, nâng cả bạc bóng chì vật. Bạc bóng bóng ổn, sạch nhiệt. Ní, khi chia kê đồng này đó sẽ hạ bất bất đại màn sao tục đòi mê đập nuông phạc của mình đi Campuchia. Đại cầm bông ông côi nơi châm phương mục dương tình ốc nê nơi thang ngày nê. Đôi chân nè, dương xâm rạp nẹ rọc nê đại bán xua thà. Ta hãy đọc vây bán chế bụi dương thơ ca sao vần ca môi tiệt. Nơi bê đại chân chọp chào đại miên vây chá chế rìa. Bán tật tùa ca bán tiết tù ốc môi chí vật tờ hai nô. Châm lái, cư xa mánh. Bụi dương thơ nê đòi xa bà chế chân Campuchia rọp liên nẹ. Đại bán sạp đại xa rộp bọp mùi ní. Nông cầm lòng bê bây chân nằm bầm bây khai nâng mà phê thương ấy. Nông rộp bọp Campuchia bà chia thập tay. Miên tại phụ trọng, miên tại sạc đầy vi ní. Nâng tục rùi, miên tại ca chư chạp, nâng sạc đầy sạp. Nhóm bán tổ tù sạc thả. Miên chôn rùm chiếc chìa trơn. Miên ca chư chạp. Nâu nông rộp bọp Campuchia bà chia thập tay. Đại bọn to là đôi bụi bọn phán, xì ruông tỷ nồng. Nhóm sọc sài chụp bọn trầm phúc tục lòng bà nút. Hãy nhóm xôn tự tuôn khó trâu. Này sẽ là thở trầm phúc ổng bởi ní. Đôi sạc nhóm chữ mê đất nông chân phúc mà nế. Này bác của mình đi Campuchia. Tôi chia giang na cả đời. Đôi nhóm bàn tình dô là vì kháng đau mà rụi màu hơi. Nếu không tổ là cả ní, nhóm mình miên trái tả ná thơ ôi chôn ruộng chiệt nhóm ruộng túc bẹp ní lời. Bố thân Việt Nam, bán bình chung sẽ hiện liên biên bản tế Campuchia. Đảm bây bổng binh sẽ cho đây xảy liên, mình chạy chạy chọn. Nóng ca bằng rí tức đây, nâng cựu cựu bản tế bản chế chôn. Ôi bán căn tại tràn tàu. Xâm khăn bổng phốt nốt. Việt Nam bán lùi cầm trô cầm mà phí bán có bọt mùi chùm luôn. Nếu không bạc của mình đi Campuchia, đảm bây bẩm ra côi bẩm non rồi bó phụ kỳ. Cả dù đăng phí tùa nề tì rồi bó Việt Nam, cứ miên xả ra xâm khăn. Đảm bây xoay rốt ca bích, ní ổng bơ chì trả ơn, ní sao nà ca lực tì phí ní. Ổng bơ chì trả ơn, ní sao nà ca ní rùa miền. Bà lấy bụi xa, chuẩn chết Việt Nam, chuẩn chết chám, bọt lắm ơ, nâu khăn bằng tì xoắn thì sắp xoắn vào hình mũi, nâng cá bọt xong át, tì khăn ông nâu phùm phía bộ phía. Nhóm xôn bằng chết thả. Bọt ốc đất, đã bàn chọt bà căn một lưu rút nhóm, nâu khăn ông sau nà ca lực tì phí ní. Cứ tạm bích, bàn bà bích đòi xò phâm, rồi nhấm, nâng chôn bọt mùi chùm nuôn tô tiệt. Hãy ông bớ chẳng đi, bàn bà bếch nâu kròm ca cựu cựu. Nâng ta dô đăng ơ, rõ bó nẹ đất nóm, đôi chia rùm khiếm chế đàm. Bà sân bà lột xây cho kròm, có hào lột hình xâm rinh. Một bà đoàn xạ khai cam, nâu chùm bố mục tù la ca lực tì bì ní. Khiếm chưa chạy thá, cất nâng ách bằng chạy ca bếch bì bếch tì ca chẳng đi. Chân chọp chót nguồn chỉ, bàn chụp riêng trái cỏm thả. Còn bàn bằng góp ai mê thư bì rồi bỏ quát thuốc bẻ hì cả. Mình chô ruộng trong nông trong đạc ở đấy, rồi hốt đọc bê nà. Xâm đá bất đăng đặc chất rồi bỏ quát, từ lớn trái cỏm xả lạc đồng bốn, bẻ quán thầy đang cầm hóa con ngồi trong nguồn, trời bàn xâm rách trên môn sân. Nước bị cỏi móc, cỏm trái cỏm phì xe, mùi cỏm, trời bắt bằng cạt lại. Nước bàn tràn cháo, xâm đá bất đăng đặc chất rồi bỏ nguồn chỉ, hai mê thư bì rồi bỏ quát, còn bàn chô ruộng trong cá cắt cái đầy bình. Chúng chọc cho tí bí khơi xâm phọt. Bán chùm rịp, ăn chùm nôn chùm rẹt, xả lát đầm bốn thạc. Quát bán bằng góp ở mỹ thư vi rồi bỏ quát, chóng à rộng. Tại tình lượng mình đang xa tốt trên môn sánh, muốn nâng quát. Nâng mỹ thư vi rồi bỏ quát, cho rùm khăn ca chùm nôn chùm rẹt ở đấy, nây xâm lòng rừng xôn xôn phí, đầm nạc ca tí bí. Ông ca cắt cái đây, xâm lòng rừng, xôn xôn phí, lỡ xôn mùi. Ôn lúc, bán ca tốt nhầm. Đại bác lưu tùm luông phó tàng.
nâng cả sman nia nia đại chúng chúng tôi hai đại pram chú bài đại chúng vô khơi tha chia ca rung lộp lưu sức ở bọc chồng đại chúng trao miên trao ban tự thua cả các đây đòi vô tự thỏa hai mươi hai ban cho chồng ban chùm riêng mê tự vi chồng ở răng ô tô đại nợ không tra ca ní kể hai tha bằng răng xa tục sẽ cái đây xâm an hẹt nâng sẽ cái đây xa nị than របស់អរលោកនៅក្នុងការកាត់ក្តីនេះបង្ហាញច្បាស់ជាមុនស្រេចទៅហើយអរលោកនឹងសម្រេចយ៉ាងណានៅក្នុងការកាត់ក្តីសំណុំរឿង 002 លើ 02ខាងមុខនេះគ្មានអ្វីគួរឲ្យខ្ញុំស្រពេចស្រពិលទេបើអរលោក នៅតែប្រារព្ធកិច្ចការជុំជុំទោះដោយចំពោះមុខតុលាការកំពូលតេតតងនឹងការចោទប្រកាន់ថាខ្ញុំបានចូលរួមប្រព្រឹត្តសហអគ្គតកម្មរួមខ្ញុំដឹងជាមុនស្រេចទៅហើយថាអរលោកប្រកាសជានឹងផ្ដល់ទោសខ្ញុំទៀត ក្នុងការកាត់ក្តីដែលអរលោកកំពុងតែបើកនៅថ្ងៃនេះញៀមបញ្ញាដោយសារការធ្វើពហិការមិនចូលរួមក្នុងនីតិវិធីរបស់ក្រមមេធាវីខៀវសំផនអង្គជំនុំជម្រះសាលាដំបងបានចេញដីកាថាការធ្វើពហិការបែបនេះគឺជាការប្រព្រឹត្តខុសវិជ្ជាជីវៈហើយបានបញ្ជូនដីកាមួយទៅកាន់ក្រមប្រឹក្សានិងគណៈមេធាវីដើម្បីស្នើសុំចាត់វិធានការវិន័យទៅលើក្រមមេធាវីនេះជាបច្ច័យ អង្គជំនុំជម្រះសាលាដំបងបានចាត់តាំងមេធាវីចំនួន2រូបលោកខេវិនសូលដឺនិងលោកស្រីទូចវលៈជាសហមេធាវីប្រចាំការសម្រាប់ជន់ជាប់ចោតភៀសសំផនដែលសាលាដំបងនិងសម្រេចឲ្យជំនួសមេធាវីពេញសិទ្ធិនៅពេលចាំបាច់មេធាវីពេញសិទ្ធិខៀវសំផនបានចូលរួមក្នុងនីតិវិធីនៃសំណុំរឿងសុំសុំពីដំណាក់កាលទី2វិញនៅខែមករាឆ្នាំ2015ហើយសាក់សីទី1បានចាប់ផ្ដើម ធ្វើសក្តិកម្មនៅថ្ងៃទី8ខែមករាឆ្នាំ2015យើងសូមអរគុណចំពោះយើងសូមរំលឹកសាធារណជនថានៅក្នុងដំណាក់កាលនេះបទចោតប្រឆាំងនឹងនួនជានិងខៀវសំផនគ្រាន់តែជាការចោតប្រកាន់តែប៉ុណ្ណោះមិនទាន់មានការសម្រេចជាស្ថាពរនៅឡើយទេថាជនជាប់ចោតទាំងពីរមានទោសឬក៏គ្មានទោសជនជាប់ចោតទាំងពីរត្រូវបានសន្និបាតទុកជាមុនថា គ្មានទោសដរាបណាសារដីកាសិទ្ធិពលមិនទាន់ចូលជាធរមាននៅឡើយការសង្ខេបជុំវិញការជំនុំចម្រាស់ក្តីត្រូវបានផ្សាយនៅរៀងរាល់ថ្ងៃប្រហោះវេលាម៉ោង12ដល់ម៉ោង1រសៀលតាមវិទ្យុបាយ័ន FM 95ប្រិយមិត្តអ្នកស្ដាប់អាចហៅទូរស័ព្ទចូលនិងលើកជាសំណួរទៅកាន់មន្ត្រីមកពីសាលាក្តី វីដេអូស្តីពីសកម្មភាពប្រចាំថ្ងៃគឺមានបង្ហោះនៅលើគេហទំព័រផ្លូវការរបស់សាលាក្តីខ្មែរក្រហម www.eccc.gov.kh